హాయ్ ఫ్రెండ్స్, కవారి ఫ్రెండ్స్, అందరూ బాగున్నారా? నేను బాగుండాలా, నేను మనస్ఫూర్తిగా అనుకుంటాను ఫ్రెండ్స్. నేను బాగుండాలా. ఈరోజు వంట ఏంటంటే వాళ్ళకి చికెన్ కూరగాయలు వేసి ఎట్లా చేస్తాను చూడండి ఫ్రెండ్స్. ప్లీజ్ కుమార్ ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. మీరందరూ సపోర్ట్ ఉండాలా. ఓకే, చూడండి ఏమేమి పెట్టినా. చికెన్, ఎర్రగడ్డలు, కాలీఫ్లవర్, ఉల్లగడ్డలు, క్యారెట్, కోస, టమాటా, తెల్లగడ్డ, ఎర్రగడ్డ, అల్లం, అల్లం, మసాలా, చెక్క, లవంగాలు, ఎర్రగడ్డలు. చూడండి ఏం చేస్తాను. నూనె పెట్టాను, చేస్తాను. చూడండి ఎట్లా చేస్తాను చూడండి. చికెన్, క్యారెట్, ఉల్లగడ్డలు, పూస అన్నది, టమోటా, తెల్లగడ్డ, అల్లము, ఎర్రగడ్డ, గరం మసాలా, ఇది గరం మసాలా, చికెన్ మసాలా, పెరుగు పౌడరు, మిరియాల పౌడరు అన్నీ కలిసి మన ఇంటికాడ మాది నేను మసాలా చేసాను. అది చెక్క, లవంగాలు, బిర్యానీ ఆకు అన్నీ చేస్తాను. చూడండి నేను ఎట్లా చెరిగి పెట్టినాను. నూనె ఎక్కువ తినరండి వాళ్ళు, కొంచెం వేసుకుంటాను. ఇప్పుడు అది వేసాను. ఎట్లా చేస్తాను వాళ్ళు కూరగాయలు వేసి కూర, చికెన్ కూర ఈరోజు వాళ్ళు చూడండి 2 కోళ్ళు వేసినాను. చూడండి ఇప్పుడు ఎర్రగడ్డలు వేసుకున్నాను. చూడండి సన్నగా తరిగి. చూడండి ఎర్రగడ్డలు వేగినాయి, వేగలేదండి ఇంకా కొంచెం ఎర్రగడ్డలు వేగాలి. బాగుంటుందండి కూర చేస్తూ ఉంటే. ఇంత బాగుంటుందో చూడండి. తెల్లగడ్డ, అల్లం దంచేసిన చూడండి. చూడండి ఎర్రగడ్డ, తెల్లగడ్డ, అల్లం బాగా వేగుతుంది. టమాటా వేద్దామండి. చూడండి టమాటా బాగా వేగాలండి. టమాటా వేగితే కూర సూపర్గా ఉంటుందండి. మిస్టర్గాను చూడండి టమాటా వేసినాను. వేగిపోయింది. మసాలా వేయలేదు ఇంకా. కొద్దిగా వేద్దాం. వాళ్ళకి తిన్నగా తింటూ వాళ్ళకి ఎర్రగా ఉండాలి కూర. టమాటా బాగా వేగింది. ఇప్పుడు కొత్తిమీర వేసుకున్నామంటే చూడండి.
చికెన్ వేసుకున్నానండి. చూడండి చికెన్. రెండు కోళ్ళు వేసినానండి. చూడండి మసాలా ఎట్లా ఉన్నది ఇక్కడ. కొంచెం చికెన్ వేయాలి. వేస్తానండి. చూడండి మసాలా వేసుకున్నాం. ఇప్పుడు మాంజి ఉప్పు కూడా ఉండదండి అక్కడ. ఉప్పు, మాంజి, గరం మసాలా, చెక్క పొడి, మన ఇంటికాడ అన్నీ వేసుకొని మిక్సీ వేసిన మసాలా అన్నీ వేసినానండి. ప్రతి ఒక్కటి వేసినాను. దీంట్లో కొంచెం మిరియాల పొడి, కొంచెం చికెన్ మసాలా వేసుకున్నామండి. బాగుంటుందండి కూర చేసుకుంటే బాగా సూపర్గా ఉంటుందండి. చూడండి అర్థం కూడా పెట్టినానండి. ఏమో వాళ్ళకి అట్లా చిన్న చిన్న కోళ్ళు తింటుంది. అర్థమే పెట్టినాను. మూతేస్తుంది. చూడండి బాగా ఉడిపోతుందండి. బాగా నూనె కూడా చూడండి, నూనె కూడా వచ్చేసింది. ఇప్పుడు దాంట్లో నీళ్ళు పోసుకున్నామండి. నీళ్ళు పోస్తే సరిపోతుందండి. ఉడుకుతాల వల్ల కూర నూనె కూడా వచ్చేసిందండి బాగా. ఉడికి నీళ్ళు కాంచి పెట్టానండి. ఇది కాంచుకున్నట్లు సరిపోయిందండి. ఏం అవసరం లేదు. అన్నీ మసాలా అన్నీ వేసేస్తాను బాగా. చూడండి బాగుంటుంది. ఉడికింది కదా. కూరగాయలు మళ్ళీ వేద్దామండి. కొంచెం చికెన్ ఉడికినా కూరగాయలు చూడండి. చికెన్ అర్థం ఉడికిపోయిందండి. ఇంకా కూరగాయలు వేసుకున్నాం. ఫస్ట్ క్యారెట్ వేసుకున్నామండి. క్యారెట్ పొడుగ్గా ఉల్లగడ్డ వేసుకున్నామండి. ఉల్లగడ్డ చాలాసేపు ఉడక అవసరం లేదు. చూడండి అవి మళ్ళీ చాలాసేపు నాకు 1 నిమిషం అవి సరిపోతాయండి. చూడండి చికెన్ కూరలు అయిపోయింది. అది కూరగాయలు ఎన్ని వేసేస్తున్నాను చూడండి. చూడండి కూరగాయలు వేసిన, వంకాయ వేసిన, ఎగస్ట్రా మళ్ళీ వంకాయ వేసినానండి. మా ముసలి గుమ్మడు వచ్చిన్నాడు, వంకాయ వేయమన్నాడు, వేసినానండి. మా ముసలోడు అంతేనండి. వాళ్ళ కూర దీంట్లో కండేది అన్నంలో తింటారండి. వాళ్ళు అన్నండి. ఇది కుసుకుస ఉప్మా రవ్వ. చూడండి ఎంత బాగా చేస్తాను. అయిపోయిందండి. సూపర్గా చేసినానండి కూర. నేను
చేస్తున్నాను కూర. చూస్తున్నారు కదండి, ఈరోజు నీకు సాలు నాకు కూర యాడ్ చేస్తున్నాను. వాళ్ళు చికెన్ కూరగాయలు వేసి యాడ్ చేస్తున్నాను. చూస్తున్నారు కదండి, బాగా సూపర్గా చేస్తున్నానండి. వాళ్ళు కట్ చేస్తే అన్ని ఉల్లగడ్డలు, వంకాయ, కూస, క్యారెట్ అన్నీ వేసి చేస్తున్నానండి. బాగా సూపర్గా చేస్తానండి. నా ఛానల్ నచ్చితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఎన్ని మాట్లాడుకోవాలండి మిమ్మల్ని. ఏమి నేను డ్యాన్స్ చేర్చానో నాకు సబ్స్క్రైబ్ చేసేది. నాకు డ్యాన్స్ రాదండి. ఏం చేయాలి, నేను లావుగా ఉండాను. ఏం చేయాలండి, డ్యాన్స్ రాదు. ప్లీజ్. ఓకే బాయ్. నేనేమన్నా తప్పుగా మాట్లాడితే క్షమించండి. సారీ. ఓకే ఓకే బాయ్.